오리지널 사운드 트랙 오리지널 사운드 트랙 딱해서 딱했죠 수건이 촉촉해서 물을 많이 안 뿌려도 돼요 랄비올리처럼 하세요 작은 팔 그냥 아주 간단해요 딱히 어려운게 없어서 이건 라비올리잖아요 바닥에 놓으세요 가운데를 쏙 눌러주시면 돼요 스카르픈 오크 세몰리나를 많이 하고요 가운데가 쏙 들어가게 잘 보고 계시죠? 너무 끝이라 공기 빼줬죠 라비올리 메짜루나 여기만 이렇게 세워서 눌러주시면 되죠 이건 오리지널 모델이나 변화된 형태 여기만 이렇게 찝어주시면 되죠 라비올리 같네요 카라멜레 같네요 잘라주시면 너무 많이 잘랐어요 이런 스타일 네모나게 이렇게 해서도 나가요 네 네 네 네 네